자유한국당 당사 앞을 지나시는 대구 시민 여러분 반갑습니다. 잠시 후 이곳에서는 자유한국당 적폐세력 자유한국당 해산을 촉구하는 기자회견을 열 예정입니다. 많은 관심과 지지 부탁드리겠습니다. 네, 시민 여러분 관심 있게 봐주세요. 네, 날씨가 많이 덥습니다. 네, 지금 이곳에서는 국정운영 방해하는 적폐 세력 자유한국당 해산을 촉구하는 기자회견을 열 예정입니다. 날씨 많이 덥죠? 아침부터 왔었는데요. 네, 지금부터 시작하도록 하겠습니다. 네. 국정운영 방해하는 적폐 세력 자유한국당 해산을 촉구하는 기자회견을 열겠습니다. 우선 시간에 앞서서 대한민국의 민주주의는 붉은색이 아닐까 합니다. 당연한 것을 얻기 위해서 대한민국의 수많은 분들이 먼저 산에 가셨습니다. 그분들을 생각하면서 묵념의 시간을 갖도록 하겠습니다. 일동 묵념. 묵념 바로 묵념하셨죠? 대한민국에서 자유한국당이라는 것은 오랫동안 쌓이고 쌓인 패단이 아닐까 생각합니다. 우리는 그것을 적폐라고 이야기하는데요. 지금 적폐 세력이 국민 통합이다, 화합이다 하면서 묘한 논리를 만들어내고 있습니다. 그것이 바로 협치가 아닐까 생각합니다. 문재인 정부가 말하는 협치와 그들이 말하는 협치는 분명 다릅니다.
왜냐하면 말하는 사람이 다르기 때문입니다. 생각해보건대 이 프랑스가 나치 구역자들에게 협치를 했었습니다. 아니면 이 중국이 이 괴르 만주국의 부위와 협치를 했었나 생각해봐야 될 것 같습니다. 또 과거 우리가 이 친일파와 이 협조를 하지 말았어야 했는데 했던 기억도 있습니다. 물론 자유한국당의 역사를 보자 하면 그들이 이 친일파인 것은 논외로 하더라도 지금 이 상황에서 자유한국당, 그러니까 이 적폐 세력과 협치란 이름으로 그들을 받아안고 그들이 하는 모든 행동들을 눈감아줘야 되는가는 별개의 문제가 아닐까 생각합니다. 아직도 이 정신을 못 차린 사람들이 아니겠습니까? 이 국회에서 이 문재인 정부의 시작도 얼마 안 된 문재인 정부를 발목 잡기에 급급해하고 있습니다. 문재인 정부 발목을 잡으면서 그것으로 자기 이름을 그러니까 주가를 올리고 있는 게 아닐까 생각합니다. 해서 그들의 자유한국당 그들의 심장부가 어디겠습니까? 그들의 정치적 방향은 분명 대구 경북일 겁니다. 해서 우리부터 여기에서부터 대구에서부터 자유한국당, 그러니까 적폐 세력을 청산하자고, 적폐 세력을 해산시키자고 이 자리에 의리 있는 애국하는 대구 시민분들이 모이지 않았나 생각합니다. 그래서 오늘 기자회견을 열게 되었고요. 자, 우선 멋진 발언 한번 들어보겠습니다. 첫 번째 발언입니다. 대구경북민권연대 대표님께서 발언해 주시겠습니다. 큰 박수로 모셔주셨으면 좋겠습니다. 네. 저는 경산 시민입니다. 천기창이라고. 경산 사신 분 계세요? 네. 네. 우리가 지난 겨울에, 촛불도 들고 뭐 이렇게 해서, 목까지 해서, 박근혜가 탄핵이 되었고, 이제 새로운 정부가 섰습니다. 근데, 그때 우리가, 우리나라에 여러 가지 적폐가 저는 많겠죠. 근데 저희가, 근데 반드시, 박근혜 탄핵과 함께 반드시 꼭 했어야 됐던 일이 있었는데 못한 게 있는 것 같습니다. 뭘까요? 저는 이 자유한국당 오범생 거, 저는 도저히 못 들어주겠습니다. 저는 도대체, 이게 철문풀할까요? 그러니까, 정말 뻔뻔한 것 같습니다. 지금, 우리도 여기서 이렇게 기자회견 하고 있지만, 이 안에서도 기자회견 하고 있답니다. 무슨 기자회견 하고 있는지 아십니까? 이 와중에, 저거 살아보겠다고 지금, 당대표 뽑고 최고위원 뽑는 선거하고 있답니다. 반상은 그냥 또 국민들 속여갖고 지금 한번 살아보려고. 그래서 이재만이 최고위원 출마 선언 기자회견을 하고 있답니다. 이제 야유 한번 부탁드리겠습니다. 하나, 둘, 셋! 정말 이게 될 일입니까? 지금 선거하고 있는데, 자유한국당 자기들 선거하면서 자기들 따라는 뭐 해보려고 SNS로 자유한국당 오행시를 좀 국민들께 지어달라고 이렇게 한 모양입니다. 근데 굉장히 지금 난감한 상황이랍니다. 수천 명이 오행시를 참가하긴 하는데 자유한국당 욕을 하는 그런 오행시가 너무 많이 들어와서 제가 그래서 하나 찍어왔습니다. 그러면 한 2가지 정도만 소개해드리겠습니다. 여러분들이 운 한번 띄워주십시오. 하나, 둘, 셋. 자꾸 발목 잡으면 유리할 것 같죠? 한번 댓글 좀 보시길. 국민들이 말하네요. 당장 사퇴하라고. 한 가지만 더 하겠습니다. 여러 개 있는데 다 하려면 길고 한 가지만.
한 번만 더. 자기들만 유리하게 살아보려고 한 사람만 위하는 정치하더니 국민이 뽑아놓은 정부를 당당히 태클가는 내 없는 단세포 정당 어딥니까? 예, 저는 뭐 긴 말보다는 지난 10년간 우리나라 사람이 살 수 없는 지경으로 만들어 놓은 놈들 아닙니까? 박근혜 한 명 구속된다고 저는 끝나는 문제 아니라 생각합니다. 공동 책임이고 공범입니다. 이런 사람들과 협치는 누구하고 하는 겁니까? 국민하고 하는 거죠. 당연히 그리고 정상적인 세력과 저는 해야 된다고 생각합니다. 이런 자유한국당과 뭐 협치 오는 자체가 너무 불쾌하고 국민으로서 정말 짜증납니다. 그래서 저는 우리 대구에서부터 대구가 약간은 책임이 있나 하여튼 대구에 아직 조금은 지지가 있는 것 같은데 그나마 있는 지지 우리 시민들이 함께해서 전 자유한국당 해체하는 것부터 우리나라를 다시 살기 좋은 정상적인 국가로 만드는 그 시작이라고 생각합니다. 함께 끝까지 하겠습니다. 네, 발언 잘 들으셨죠? 네, 날씨 많이 덥습니다. 날씨 더운데 구호 한번 외쳐볼까요? 충동 없는 거 아니죠? 예, 구호는 뒤에 음절, 내 음절만 반복하시면 될 것 같습니다. 세 번 할까요? 두 번 할까요? 우리가 주권자니까 우리 마음대로 합시다. 세 번 할까요? 네, 알겠습니다. 주권자의 명령이다! 자유한국당은 해산하라! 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 국정농단 공범 자유한국당은 국민들 앞에 사죄하고 해산하라! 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 적폐 세력 청산하고 깨끗한 대한민국 건설하자! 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 네, 되게 멋있습니다. 네, 다음 발언 한번 들어보겠습니다. 네, 대구에 사시는 당당한 주권자가 아닐까 생각합니다. 네, 신범식 대구 시민분 모시고 발언 한번 들어보도록 하겠습니다. 큰 박수 부탁드리겠습니다. 반갑습니다. 저는 앞에 일본에서 날씨도 없고 그만 어떤 이렇게 이름을 좀 이렇게 나서 얘기를 많이 해봤던 사람이 아니라서 좀 몇 자를 좀 적어봤습니다. 그렇게 읽도록 하겠습니다. 지난 겨울 그 추웠던 시절 초 하나 들고 군연히 한 분 한 분 이것이 나라야라는 마음으로 남녀노소 지역 직업 불문하고 거리로 광장으로 전국 곳곳에서 제대로 된 상식적인 사회, 정상적인 국가로 돌아가자는 염원이 있었습니다. 그 촛불혁명을 통해 탄핵이 이루어졌습니다. 그리고 그 염원에 맞게 새로운 정부가 들어섰지만 그 구태의 큰 무리인 새누리당이 자유한국당이라는 당명만 바뀐 채 내부적인 청산과 반성도 없습니다. 더군다나 그 적폐의 당사자인 자유한국당 본인들이 우리 염원으로 이룬 새로운 정부에게 협치를 하지 않는다고 합니다. 자유한국당은 협치의 대상이 아닌 청산이 대상인데 말입니다. 더군다나 이곳 TK 지역은 다른 지역에서 볼 때 자유한국당의 본산이라 칭합니다. 우리는 우리 스스로를 고담시 정치 변방이라 이야기합니다. 지금 인사청문회 과정이나 추경예산 편성 등의 반대 등 곳곳에 반대를 위한 반대를 하는 그 당사자들이 이곳 출신입니다. 우리는 평범한 일반 대구 시민들입니다. 저 또한 이 집단의 대표도 아닌 집단지성의 1인입니다. 순수한 아마추어이지만 20명으로 시작해서 논의 과정 중에 지금은 40명으로 점점 늘어나고 있는 추세입니다. 강물에 올려진 배처럼 우주의 기운을 받아 지금 이 자리까지 오게 되었습니다. 이번 기회를 통해서 이곳 대구에서 본보기를 보여 촛불혁명의 시작처럼 마중물의 역할을 하려고 합니다.
정신 못 차린 자유한국당의 해체를 바라며 집회를 이어갈 것입니다. 많은 깨어있는 대구 시민들의 동참을 바랍니다. 자유한국당 해체를 바라는 대구 시민들 일동. 예, 발언 중에 항상 예의 차린다고 저는 말주변이었고 그죠? 저는 뭐 잘 못해서 앞에 나서기 두려워서 하지만 너무 잘 하셨잖아요. 그죠? 박수 한 번 더 부탁드리겠습니다. 예, 인터넷을 보다 보면 이 대구 경북은 안 된다, 그죠? 대구에서는 안 된다. 사드 배치 성주에 그냥 해라. 니네들 투표를 보니까 안 되겠더라. 뭐 이렇게 이야기하지만 모르는 사람들의 이야기 아니겠습니까? 대구는 많이 변하고 있습니다. 지난 촛불에서 우린 그것을 증명했었고요. 이번 대선 결과도 실제로 보여지는 것이 다가 아니라는 것을 우리는 알아야 되지 않을까 생각합니다. 이 성주 김천은 지난 시절 자유한국당 그러니까 새누리당 당원이 뭐 전체 국민의 뭐 전체 주거민의 뭐 3분의 2, 뭐 2분의 1 정도 됐다고 합니다. 그러니까 압도적인 투표를 했었던 지역이죠. 그런 지역이 뭐 50%대로 떨어졌다고 하면 사실 많이 변한 거거든요. 다른 지역만큼 안 된 것이지 우리도 변하고 있다는 거 좀 더 많이 알려야 되지 않을까 생각합니다. 그래서 인터넷 보시고 대구 안 된다, 경북 안 된다 이런 말 갖고 뭐 상처받는 분들 여기 없잖아요, 그죠? 그럼 좀 더 알려야 되지 않을까 생각합니다. 오늘 이 자리가 그것을 알리는 자리가 될 것도 같습니다. 우리 구호 한 번 더 외쳐볼까요? 예, 전국의 시민들 다 들으시게, 주권자들 다 들으시게 구호 한 번 외쳐봅시다. 주권자의 명령이다. 자유한국당은 즉각 해산하라. 국정농단 공범 자유한국당은 국민들 앞에 사죄하고 즉각 해산하라. 적폐 세력 청산하고 깨끗한 대한민국 건설하자. 네. 자, 마지막 순서입니다. 마지막 순서는 기자회견문 낭독의 시간입니다. 더운 날씨인데도 많이 힘드셨을 건데요. 마지막 순서입니다. 힘차게 했으면 좋겠습니다. 기자회견문 낭독은 대구 경북 민권연대 회원분이고요. 장혜경 시민분이 함께 해주시겠습니다. 박수로 부탁드리겠습니다. 예, 반갑습니다. 적폐 세력 청산의 마음을 함께하고 있는 달서구 주입니다. 기자회견문 낭독 시작하겠습니다. 적폐 세력 자유한국당은 국정 발목 그만 잡고 해산하라. 최근 새 정부의 인사 문제를 가지고 국민의 뜻 운운하며 독재가 어쩌고 하는 자유한국당의 행태가 아주 가관이다. 새 정부가 김상조 공정거래위원장, 강경화 외교부 장관을 임명하자 협치를 파괴했다면서 추가 경정 예산 편성은 물론이고 앞으로의 국정 운영에 협조하지 않겠다는 으름장을 놓았고, 안경환 전 법무장관 후보자와 관련해서는 조국 민정수석에게 책임을 물어야 한다는 억지를 쓰고 있다. 자유한국당의 이러한 행동이 정말 국정을 걱정하고 깨끗한 공직사회를 바래서라면 100번도 1000번도 지지해줄 수 있다. 하지만 새 정부가 적폐청산을 위한 개혁에 착수하지 못하도록 생떼를 쓰고 막무가내로 발목을 잡으려는 것이 진짜 속내임을 그들도 알고 국민도 알고 모두가 알고 있지 않은가. 그들 자신이 바로 나라를 이 지경으로 만든 적폐 세력이기 때문에 새 정부가 하는 모든 일을 막고 싶은 것에 지나지 않는다. 박근혜 최순실의 그늘 아래에서 온갖 특혜와 비리를 저질러 온 것에 대해 참여하고 정치에서 물러나는 것이 도리임에도 불구하고 돼지 발정제의 주인공을 대선 후보로 세운 주제에 남의 도덕성을 따지고 드는 그 뻔뻔함에 치가 떨린다. 인사청문회에서 자유한국당이 떠들어내는 기준으로 자당의 국회의원들을 검증해보라. 단언컨대 단 한 명도 살아남지 못할 것이다. 지금 국민은 하루라도 빨리 새 정부가 촛불 민심의 개혁과제를 수행해 나가길 바라고 있는데 국민의 머슴인 국회의원들이
국민의 요구가 뭔지도 모르고 자기 기득권만 챙기기에만 급급하니 이것이 제대로 된 나라일 리가 없다. 우리 국민은 대통령 한 사람 바꾸자고 촛불을 든 것이 아니었다. 자유한국당 같은 적폐를 청산하고 새로운 사회를 만들기 위해 광화문에 모였던 것이다. 그래서 새 정부에게 믿음을 주는 것이고 힘을 주는 것이다. 이것이 바로 국민의 뜻이다. 자유한국당은 이런 국민의 뜻을 따르기는커녕 국회 일정까지 거부할 수 있다고 협박을 했는데 그것이야말로 국민이 바라지 않는 바이다. 국민에게 자유한국당은 그런 존재이다. 뭘 제대로 알고 입을 놀리길 바란다. 문재인 대통령이 협치를 하겠다고 하니까 세상 물정 모르고 어깨를 으쓱대는 모양인데 국민은 새 정부에게 자유한국당과의 협치를 허락하지 않았다. 자유한국당은 오직 청산의 대상일 뿐이다. 국민의 촛불 투쟁이 박근혜 최순실 일당을 어떻게 끌어내렸는지 벌써 잊은 것이라면 다시금 뼈에 되새겨줄 것이다. 광화문 촛불광장에서 활활 타올랐던 새누리당 해체 구호를 자유한국당 해체로 되돌려줄 것이다. 자유한국당은 민심의 손에 멱살 잡혀 끌려 나오지 않으려면 자진 해산하라. 그것이 국민이 적폐 세력에게 주는 최소한의 배려이다. 국정농단 공범 자유한국당은 국민 앞에 사죄하고 해산하라. 부정부패 비리 원조 대마왕 자유한국당은 간판을 내려라. 적폐 세력 청산하고 깨끗한 대한민국 건설하자. 2017년 6월 22일 대구 경북 민권연대 자유한국당 해체를 바라는 대구 시민들. 네, 이로써 국정운영 방해하는 적폐 세력 자유한국당 해산 촉구 기자회견을 모두 마치도록 하겠습니다. 네, 광고 말씀 드리겠습니다. 다음 주 월요일이죠. 6월 26일부터 6월 제가 발음이 보이네요. 6월 26일부터 저녁 7시, 그러니까 늦은 7시에 자유한국당 해산을 촉구하는 이 촛불 집회를 이곳 자유한국당 대구 당사 앞에서 열도록 할 예정이고요. 6월 26일부터 7월 3일까지입니다. 6월 26일부터 7월 3일까지 촛불 집회를 열도록 하겠고요. 지하실은 많은 대구 시민 여러분, 관심 있는 대구 시민 여러분, 그리고 여기 계신 우리들이 함께 했으면 좋겠습니다. 이상으로 마치겠습니다. 감사합니다. 네, 수고하셨습니다. 저 사회를 맡은 저는 대구 시민이고요. 이상민입니다. 한 말씀 좀 해주세요. 오늘 이 집회를 사실상 좀 주최하신 걸로 알고